夫人、小姐，请。 儿啦，我心神不定，我们还是早点回去吧啊。 方来片刻，怎么就回去了呢？ 你忘了，你父亲要你大门不出，二门不迈，倘若被他知道我们出来赏花，又要喜闹了。 闺楼甚是繁冗，好不容易出门一次，母亲，你又要伤心。 看你呀，这么大了，还像个孩子一般啊。哎呀，看你头上的珠凤也坏了，秋华，还不与小姐梳理梳理。 夫人，小姐花容月貌，戴上这珠凤，真是沉鱼落雁，闭月羞花。 师太谬赞，不敢当。秋华。 夫人。 我先到师太房中歇歇，你们稍后就来。 是，夫人放心，有秋华在，会好好照看小姐的。 夫人，请。 小姐，你看，蝴蝶。哎，哎， 花开时节动人。新妇新房问心安。只见那姹紫嫣红，片片青啊映。呀呀，我就是这个意思，还是小姐懂我。 先生悲悯，我不过方才真意。 今日难得声气相投，真是三生有幸。 阿秋啊， 小姐， 夫人在等着，我们快走吧。 哦，小姐。小姐， 妙啊！萍水相遇此一面，凡间梦中似相见。柔情交退化容颜，灵犀相通心似连。三生三世哪个人，从天而降到眼前啊！心悦君兮君不知，只可叹一世平生却难言啊！子龙，小姐。哎呀，小姐，你好聪慧呀！脉脉含情偏传去，留下子龙在身边。哦，子龙的医药费是要我拜托月老牵红线。小姐呀，小姐，你为什么不一并留下芳名？ 喂，喂，你有没有看见我家小姐的一枚珠凤？ 小生姓文名必正，洛阳解元，不是什么伪。 哦，文解元？哎呀，文解元，你有没有看见我家小姐的一枚珠凤？ 你家小姐是谁呀？ 礼部尚书霍天荣的千金。 原来是霍府千金，小姐是不是还未许婚？ 啊，这闺中之事怎么能告诉你？ 哎呀呀呀，一定没有许婚，不然不会赠我珠凤。 啊？哎呀，这正是我家小姐失落的珠凤，快将珠凤借给我。姐赠送于我的。 哎，胡说！我家小姐怎么会赠送给一个陌生男子？更何况你还放走了我的蝴蝶。 这珠凤定是小姐赠我的，你去问明小姐便知道了。 是小姐要我来找凤蝶，哎，怎么会是赠给你的？ 小姐今日自然难以明讲，你就不用当真了。 哎，好吧，好吧，你要自作多情，那我也没有办法。你呀，就好好看着珠凤，做你的梦吧。 自作多情，这倒也是。小姐既然赠我珠凤，为什么又叫秋华来寻凤？对，婚姻大事，小姐既然对我有情，那我也应该慎重其事，恭恭敬敬，焚香沐浴，上门当面请教，也好将我的真情一吐为快。对，我理当如此，我理当如此。不对呀，霍府后门似海，一定家规森严，闺阁千金岂能容我单独相见？这怎么办？这。有了！霍府纵然家规严，丫鬟书童隐瞒堂，何妨卖身做奴婢，进府寻寄结红妆，真情真心亲口说，这珠凤姻缘定成双。相逢片刻间，昙花一现梦难寻，一双珠凤分两处，不知何日再重逢。 小姐，小姐，老爷与夫人去见韩太夫人拜寿了，四下无人，我们到前院走走。 哎，我推说受了不安，如今怎能下来？ 这倒也是。哎，小姐，听说韩太夫人是给她的孙儿提亲，才叫你和老爷夫人一起去的。 所以我才不去呢。 哎，小姐，你是不是在想文心庵中的那个书生？ 不许胡说。 小姐，那书生看上去啊，文雅宽厚，哎，与小姐倒是蛮般配的。 书生荒唐，你也荒唐。 小姐，哎呀，小姐，啊，哎呀，小姐。 走呀！新匆匆奉命把花送，哪顾得何时一年直当空。避过了门房看羞人，进得府来乐无穷啊。小姐呀，文心庵中初见面，承蒙你多情一缕赠珠凤。从此是千丝万缕佳人计，后门四海难相逢。此情一片难自止，我卖身投靠进府中。我为你投扣了多多少，我为你随手下眼做事童。老母愿怕儿不归，童儿觅子无影踪。数月光阴几容易，且喜今日，韩太夫人寿日，阖家寡妇拜寿，我从大乐。今日定能解家用，谁知小姐冒风寒，我满腔欢喜又落空。我总道山穷水尽疑无路，谁想到韩太夫人命我把莲花送。今日我要倾吐衷肠表心意，阮小姐，怜才惜将我容。子凤，凤啊，你伴我身边一所约，访你近日有灵通。小姐跟前传我意，这件好事全让你立大功。上子凤姐姐走。当头，但愿得今日能够结佳缘。秋华姐姐。 谁呀？ 书童霍兴，奉韩太夫人之命，为小姐送花而来。 书童不能进内院，你怎么不懂规矩？ 是韩太夫人命我亲手将此花送与小姐。 那就给我吧。 何为亲手？就是须将此花面交小姐，不可转手。 哟，你这个人倒十分讲究，既然这样讲究，难道不知道男女有别，长辈有序，里外不通？这府中哪个童儿能面见小姐？ 长辈有序？啊，难道大姐要我违背韩太夫人之命吗？ 小姐今天受了风寒，也要亲自接花吗？ 小姐病情如何，要不要紧？哦，为什么不请郎中？ 啊，你叫什么呀？啊？ 我叫霍兴啊。 哎呀，你真名，真名叫什么？ 我的真名也叫霍兴啊。你真的来了？ 秋华，什么事啊？ 啊，小姐，书童霍兴送花，要面交小姐。 书童霍兴叩见小姐。 将花儿交与秋华，小下去吧。 拿来。 这，哎，听我说，这，小姐，这花中有花，还请小姐细细察看。 这花中有花。子凤。秋华。 小姐，她就是文心庵中的那个文解元。 这是真的吗？那她怎么成了书童了呢？ 我也不知道。小姐，你自己问她了。 秋华，你去外面看着，不要让人进来。 小姐。 霍兴，这花中有花，究竟是何意？ 这花中有花么？哦，那。白鸟争鸣上章塔，栖身梧桐几万家。文心庵中有情人，牵动痴心送莲花。 此物本是无意呀落，莫将风起当帘动。劳君闭关，隐隐以待我不离表谢衷。 是无意失落？哎，是无意失落。哎呀，这真是天意呀！若非有意是天意，看起来其中缘分更加的深深意意，前场用天赐之梦配佳丽呀。 不是，你大胆！胡言乱语太无礼，送花上来将我欺，狂风浪里飞章台，破夫家规呀，不饶你。 小姐息怒，小姐息怒，我有话要讲。小姐，我是一片真心，绝非倾慕之辈。小姐呀，小姐，霍府家规森严，若非真心，怎会冒险到此哦？ 萍水相逢，何来真心？ 小姐，文心庵中，凤蝶双双，一句话儿，灵犀相通，相契相合，真是可遇不可求哟。 岂不闻发乎情，止乎礼？ 这，为情所动，此乃天性。四月，规规矩矩，随我之走，窈窕淑女，君子好逑。四月，对我有目光，报之于琼球，非报也，永以为好意，就是付之一石歌，实实心意啊。 霍兴，你究竟是什么人？ 小姐，我真名实姓粉笔真，洛阳解元读书人，小虚度光阴20春，至今还未定婚姻。 你理当书房读圣贤，为我卖身自作贱。 寻子书中情意难尽，寻子书西心不由身。存心暗中邂逅你，从此相思变成病。花容月貌刻在心，以美翩翩把美声，更难得善解人意，细微中一句话儿成知音。你是我心扎下根，开枝散叶，变成了我朝朝暮暮，痴痴迷迷一个梦，只想追寻。唯有小姐成连理，所以我卖身进府，三月为奴，送花留回，面见小姐来求婚。文解元，这婚姻之事，你该问我父亲才是。 婚姻虽是父母定，情投意合却是第一次。理当明了你真心，方能够上门提亲牵红丝。唯有两情结相约，才有那美满如意此生欢喜。小姐呀，我虽是寻常读书人，真情真心却真挚，若是小姐不言啊弃，我文必贞愿终身守护你孤影啊。是。 文解元，你一片真诚，我也感激。只是你我私自相会，不合礼仪，家父知道，定然不会答应。 小姐放心，我早有打算，进京赶考，博取功名，那时令尊定会原谅我卖身进府，私自见你。 要是家父执意不容你？ 我文必正此生非小姐不娶，若是变心，天诛地灭。 热辣辣滚烫的话儿到心底，从两情结相约，可怜连山月为奴，费尽心机。只因苦于不可求，倒不如选一个你侬我侬，恩恩爱爱比双飞。他眼睁睁看着我应允，我情切切欲言还难启。这书生真是太懵懂，看不穿心的招数。也愿意。 小姐，你到底是愿意还是不愿意？ 啊，我 愿意？ 啊，不。 哎，不愿意？ 啊，也不是。 这。小姐，那就点头愿意，摇头不愿。多谢小姐，哦，多谢小姐。 文解元，你家住哪里呀？ 洛阳文家。 啊，家中还有何人？ 父母双亲。小姐，我即刻回家禀告父母。 但愿天从人愿，也不辜负文解元卖身为奴，煞费苦心。文解元。这子凤原是成双的，自小伴我在长大，既然有缘迎你来，真君惜缘莫相违。这一别赴考进京，却为后定报喜讯。这一别雁宿南京，路迢迢珍重此 生。这一别， 这一别， 漫漫光阴， 春华秋实， 两离分， 到那时， 魂牵梦萦。 佳音。 赠子凤比翼双 生相随，死相依。 粉身碎骨情不移。 同心永 结，同心永结不离不啊。哎呀。 小姐，我也该离开此地，速速回家准备赶考。 秋华，楼旁有一小门直通园外，你快带她下去吧。 是。 小姐。 静儿佳音。 解元，快走吧。 一家有女，百家齐，千挑万选，恐不周。我家门中放一女，怎肯轻易把鸿鹄收？有请夫人。 是，有请夫人。 听女儿诉内情，心情担转 夫人。 啊，老爷。 俺家送来了公子的生辰八字，你快来看看。 这…… 啊，我已经请教过命理先生，说俺公子与定金乃是天生的一对。 老爷，我看俺家亲事不成。为什么？ 只怕女儿不愿意。 哎，她懂些什么？我们是过来之人，婚姻大事当由我们做主。 女儿不愿意，九头牛也拉不回来的。 还价有哪点不好？ 不是还价不好，是女儿她，她已经有了心上人。 什么心上人？ 方才我也是想告诉女儿移亲之事，没有想到女儿她说，已经和洛阳解元文必正定下婚约。 荒唐！这从何说起呀？啊？ 3月前，我带了女儿去文心庵赏花。 文心庵？我怎么不知道啊？ 女儿与文必正在庵中相识，后来文必正卖身进府，做了书童。 莫非是那个霍兴？ 正是。今天他与女儿在堂楼见面，已经定下了婚约。 啊！怎么会有这种事？ 老爷， 都是你不好，叫你不要带女儿出门，你偏不听，竟然惹出这样的事。 你又怪我啊？夫妻20年，每次出了事情，你总是怪我，我怎么知道会出这种事情？ 不怪你，怪谁呀？ 你要不怪我，我会瞒着你？哎，你还讲不讲道理呀？哎，女儿年轻，你整天将她关在闺楼，不许出门，你不心痛，我还心痛。哎。 怪不得那霍兴今天逃走了，原来如此，原来如此啊！ 逃走的不是霍兴，是解元文必正。 霍兴也罢，文必正也罢，做出这种事情，绝非君子。 啊，老爷，既然女儿愿意，就不要声张，顺水推舟吧啊。 呸！哎呦，你真是老糊涂！文必正若是正人君子，就应该上门求亲，怎么会做出这种偷偷摸摸之事？ 可是女儿她…… 女子最怕自轻自贱，有了私情，就算嫁过去，一辈子也是抬不起头的。哼！堂堂解元，卖身为奴，勾引良家女子，我绝不轻饶。管家。 有。 告诉洛阳知县，解元文必正冒名为奴，品行不端，请他捉拿治罪。 是。 老爷，万一他说出与女儿见面，岂不是要毁了女儿的名声？ 管家，告诉知县，狂生疯癫，倘若胡言乱语，听我狠狠地打。 是。 哎呀，老爷，你这也太过分了啊！ 夫人啊，我也是为女儿着想呐。唯有这样，才能让女儿死心。 那女儿这边如何交代？ 这件事不要再提了。等韩家亲事有了眉目，不怕女儿不允。文郎他回家转，也无音信，定然是为功名苦毒用心。李盼望金秋时节写信来，我与他指缝成双。喜相逢。 女儿。 啊，母亲。 恭喜你了。 来人，将韩家的聘礼礼单送上。哈哈哈哈哈哈！ 母亲。 定金，这是韩家的礼单。 母亲。 定金，霍韩两家门当户对，韩公子与你年貌相当，我已经当面见过了。 父亲。父亲用心良苦，可女儿已经与解元文必正定下了婚约。 此事我已知道。定金，文必正三字，从此不必再提。 文解元为人至诚，心地善良，女儿与他两情相悦。 什么两情相悦？分明是苟且之情。 父亲。 礼曰：女子不出门，出门言必其面，言行必以足，无足必止。你不该不守规训，还大言不惭。 哼！父亲教训，女儿谨记。只求父亲成全女儿。 韩家聘礼已收，绝不更改。 除了文郎，决不另嫁。 你，文必正，你被我告到官府，关在狱中了。 父亲，你好狠心！ 若不将他问罪，你的名声就毁了啊！ 父亲！ 婚姻大事，当由父母做主，嫁与不嫁，由不得你。来人，好好伺候小姐，不许她下楼。 母亲，娘啊！才挖出中。才高入牢笼，解元成了阶下囚，锦绣前程俱断送。不是女儿不知羞，不是女儿无义忠，若是女儿从无名，岂不是雪上加霜添伤痛？若是女儿从无名，岂不是薄情寡义成刚兄？若是女儿从无名，岂不是一辈子良心不安，无地自容？他为我被父亲陷害进大牢，他为我生命俱毁遭祸，我与他双双之梦，上海门生生死死，命相共，命啊娘，几难几句动，解元倒不如让同命成前尘。刻骨铭心，生死与共，鸳鸯梦啊！ 啊！啊，儿啊，儿啊，儿啊！你这死了，我也不想活了，我也不想活了。 母亲。 你们不要哭了，难道除了死，就没有别的办法了吗？文解元虽在牢中，可文家就在洛阳呀。哎，小姐，不如我们投奔文家去呀。 投奔文家。啊，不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 ，这样父亲更加要迁怒文郎。哎呀。有了。母亲，我倒有个主意，不知母亲舍得否？ 我还有什么舍不得的？你快说。 小姐。 我要火烧大楼，投奔文家。 啊！火烧大楼，投奔文家？ 夫人。 哦，不，不，不，这样不，常人以为我已在火中丧生，这样既能退了韩家亲事，又不至于牵累母亲与文郎。 哎，这倒是个好主意，夫人。啊，小姐，我去收拾东西去。 哎，哎，哎，母亲，母亲，你要帮助女儿逃出府去，搭救文郎，我们全家终会团圆。 团圆？哦，文家虽在城中，可你们两个女孩子出门，总有不便。 小姐。 啊，母亲，我与秋华女扮男装，你放心就是。 夫人放心，有秋华在，会好好照看小姐的。 哦，你到了文家，我会与你暗通消息。夜深沉，心越细，秋风沉沉。夜淋雨，思婚事，百味纷呈。霍天荣几时有，害我日月分明是想拆开朱逢辕门。公堂上瞒朱逢，误他名节，是有非，新探堂自有公论。只但有小姐她违抗父命，在家中受煎熬。我于心不忍。 哎，霍府昨夜天火烧，千金归楼付黄泉。只愿命我到牢房，送那尸伤上西天，上西天。哎呦呦呦！我杨虎，虽是个小小的狱卒，哎，可我还不是当官手中的牵线木偶，那叫我做啥，我就做啥。哼，真是的。哎呀，哎呀，顶头上司得罪不起，闹僵了饭碗不保。哎呦，那个办法呢？只好到牢房一跑，把事情问个明白。回禀主人，回禀主人。 什么事子？ 今朝夜里是我杨虎当班，来，陪我一起喝一碗。来。来，喝一碗。 哦，我不会饮酒。 酒可是好东西呀。喏。一碗下肚，烦恼全无哦。来，你也来一碗。 我不会饮酒， 哎， 我真的不会饮酒。 你闻闻看，香不香？香不香？香就喝了它。一碗。 我真的不会饮酒。 哎，好事成双嘛。 我真的不会饮酒。 来来来来，再来一碗，再来一碗。哈，哈。哎呦，哎呦。哎呀。 我醉了，我真的醉了。 哎，不必醉，再来一碗。来，哎，来。 好，再来一碗。杨过，杨过。 哎。 酒是好东西。 哎。 一碗下肚，烦恼全无。 哎呀。文必正，文必正，听说你是个解元，哎，怎么会到这牢里来吃酒？哎呦呦呦呦，吃官司啊！ 我在礼部尚书霍天荣的家里做了3个月的书童，那霍天荣就将我告到官府，非要我坐牢。 嘿，侬堂堂一个解元，到霍家去做啥个书童呢？ 来来来来来， 啊？ 倒酒。 哟，好，来，满上。哎，讲啊。呀。 哎。呀。 嘿，早就听说那霍家千金长得是十分漂亮，侬一定是看上人家，不怀好意，想去吃吃豆腐吧？ 啊，哎，我文必正不是这种下流之辈哟。 嘿，那你一定是读书读多了，脑子进水喽。嘿， 嘿嘿。哎哎哎，你不懂，你不会懂的。身无彩凤比翼飞，心有灵犀一点通啊！ 嘿，嘿，这世上没有不通风的墙，外面都在传说，是你进得府去不怀好意，霍天荣才将你送官的。 啊，一派胡言，真是有辱斯文。 嘿嘿嘿，看你斯斯文文，原来是个衣冠禽兽。 我文必正，堂堂正正，上对得起天地父母，下对得起自己良心。 嘿，人都死了，你还讲啥个良心？哎呀，哎呀。 你说什么？ 霍家千金被你非礼，难以做人，说你夜里已经放火自焚了。哎呦，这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 。哎，呀，呀，呀，哦，呀，哎，那个他，哎，跟我还没动手，伊自家先死哉。哎呦，哎，哎，哎。心愿里魂魄下，统统关上。小姐呀，总以为一见倾心是天意，两情相悦又何妨？总以为送花留泪是真情，假如天人可成双。总以为即便父母来责怪，今人所知可见谅。总以为骨肉总有骨肉情，糊涂不会将后伤，想不到自己竟有狠心肠，逼得你无路可走，火中啊芳。小姐呀，如今你父亲面前可哀求，受尽冷打被凄凉。如今你手捧珠凤泪涟涟，长夜不眠在闺房。如今你烈火之中花灰尽，死不瞑目恨满腔。小姐，小姐。悔当初不该送花到闺楼，恨自己一往情深入书房。怨苍天为何姻缘难自知，拿人间无情笑对荒唐。天地能容万物在，却难容一缕真情在世上。小姐啊，你孤苦伶仃凄惨去，我爱你护你照样，珍珠凤碧玉玉，生相随，死相亡，粉身碎骨生死同。我与你别红尘，泉下团聚成鸳鸯。成鸳鸯。死掉吧。 文必正，你想做什么？ 放开我！ 哎呦， 你放开我！ 你想做什么？ 你放开我！ 你想做什么？ 你放开我！ 你想做什么？哎呦，你，哎呦！哎呦呦呦呦！文必正，你到底想做什么？ 我想死。 嘿，想死还不容易，侬把事情说清楚了，我让你去死。 小姐。我与她文心安，一见倾啊心，到霍府做书童，只为求婚。一月前在闺楼与她相见，诉真情订婚约，海誓山盟。想不到我被告官府坐牢房，小姐她惨死家里无中门，这都是我爱她反而害了她，唯有一死在下魂。 原来 我不是死了吧？ 哎，哎，你不能死！ 你让我死！ 你不能死！你叫我说动！哎呀，哎，我实话对你说了吧，只缘要我今夜杀了你。 好，哎，你就杀了我吧。 哎，哎。 你就杀了我吧。你就杀了我吧。 哎呦！哎，哎，这个样子到底是我杀侬还是侬杀我啦？哎呀，好，我来问你，我杀了你，你的父母怎么办？我杀了你，你这一身恶名就不想洗清了吗？我杀了你，你就忍心霍家千金身死了，还要遭人非议不成？嘿，霍家千金怎么会看上你这样的男人？只会哭哭啼啼，寻死觅活，一点男人的样子，呸呀，没有啦！哎。 如此说来，我不能死。 嘿，你不能死。 不能死。 哎，你应该出去讨回你的公道。 对，我要洗清恶名，为小姐讨还公道。 对。 你放我走了？ 嘿，我杨虎叫你走，你就大胆地往前走啊！ 哎，只缘不是要你杀了我吗？ 嘿嘿，只缘为了讨好霍天荣，叫我杀了你，我与你无冤无仇，何必要做这不仁不义之事呢？嘿，你也休将我们当差的都想得太歪了。 如此杨虎在上，请受我一拜。 好，我放你出去，你自无打算，我也可以转告你的家人。 请转告我的父母，我去京城讨还公道，定会回来。 好，去。哎，头啊！嘿！哎呀，哎，搿伊走了，我哪个向知县交代呢？耶！啊呀呀呀呀呀呀！哎呀！哎，有了，今日早上大牢里刚病死了一个囚犯，我就将他的尸首冒名顶替，蒙混过关。哈哈哈哈哈哈！哎，哈哈，一碗下肚，烦恼全无哦！哈哈哈哈！说不定就在人群之中。 哦，哎呀，那我们快走吧。送花留回襄阳亭啊，有了功名去提亲。魁首，仁义是责任之王郭玲玲啊。子凤啊，我怜你一双凤儿失伴侣，你怜我鸳鸯梦碎父子情。我怜你满腹悲伤难言讲，你怜我冰雕香魂难无名。我怜你长夜漫漫是何故？你怜我人间悲喜已灰心。相恋无期可成双。多问世人更觉心酸悲凄冷悲凄啊。啊，冷。 状元公，门外有人自称同乡，特来贺喜。 请。 是，有请。 穿官袍，登门拜访状元郎。且看他苦于为生红妆。啊，恭喜文兄，贺喜文兄！ 同喜，同喜！他竟然面貌是小姐模样。 他竟然对面相见一旁。 他说理由不敢端详。 还不知我人在世上。幻想。 眼头眼脑越迷茫，我越看越爱越欢畅。 沈兄，请。 请。 请问沈兄尊姓大名？ 哦，我姓霍。 霍？ 我叫霍必正。 霍必正，沈兄竟然是与我同名。 哦，是啊，所以我才冒名前来贺喜的呀。 真是有缘，请受我一拜。 哎呀，不敢啊，是不敢。 被他看到汗毛凛凛哦。霍兄，请。 请。 请用茶。 啊，文兄，听说你曾有牢狱之灾？ 啊，此事我已禀明圣上，诉说冤情，圣上赦我无罪，谁有这辛苦功名？ 哎，吉人自有天相。哎，又听说此事与霍府千金有关。 此事与霍府千金并无瓜葛，并无瓜葛。 哦，街坊传说，霍千金还为你殉情。 岂有此事，流言蜚语不可信，不可信啊！ 呀。 他金砖斩的金铁披干净，惊得我莫定跪在手脚冰。难道他中了状元就放官心？还是记恨父亲气不平？因我还未诉真情，做尽假意，我要断分明。 霍兄。 啊。啊，冒昧动问，文兄是否成亲？ 尚未成婚。 是否定亲？ 也没有。 哎呀，真是巧极了！我今日前来，就是来为文兄做媒的呀。 霍兄，我虽已新科高中，还未为国建功，不相宜。 哎呀，何时成婚，任凭文兄。 年纪尚小，还未。 哎呀，文兄，你年纪也不小了，生儿育女，成家立业，父母也可安心啊。 霍兄，你就不用为我操心了。 文兄，你为何一口回绝？ 霍兄见谅，我…… 又难道难言之隐？ 虽未定亲，却有红颜知己，只是她，她已经香消玉殒了。 她死了，你难道为她终身不娶吗？ 我与她山盟海誓，此生非她不娶。 文兄啊！啊！亲难报沉沦养育恩。 不孝有三，无后大，往事随风莫再来。 好兄啊，是恰无山不是云，人担不孝责在民。 莫非他天仙玉女害文兄，此心难眠。 惨似春花娇似秋哟，美目盼兮倾国倾城。 哎呀，他的人品是哦。 聪慧无双人间少，官做官为令人惊。 哎呀，言过其实。 这朱凤是他亲手人，人生去，朱凤上流旁一生。他无怨无悔情意坚，我热泪盈眶啊，喜在心。一个天晴云雾散，低头无语笑盈盈。 我伤心，他倒开心，真是不可理喻。 啊，文兄，人死不能复生，你何必固执？ 好兄，我话已说清，你再纠缠，休怪我失礼了。 文兄，我这里有一样东西，你要是看了，一定会答应亲事的。 不看。朱凤，怎么会到你的手中？ 哎，我不是早就对你说过，我姓霍呀。 你是？你是霍小姐？啊，的亲戚。 哎呀，文兄，你真是好眼力哟！洛阳，又结交与状元郎，要想相认口难张，所以才女扮男装来拜访，想不到竟然是面对面不相认，懵懵懂懂，糊里糊涂，不识子凤旧模样。真荒唐。 小姐，我的娘子。 夫人。 老爷，你是不是病了啊？ 唉，听说文必正中了状元，所以噩梦连连。看见文必正得意洋洋站在面前，睁开眼睛，我的头就痛了。 唉，要是女儿还活着，怎么会有今天？ 不要提她。 老爷，难道你真的不思念女儿？ 夫人，我唯有此女，爱如珍宝，即便要她另嫁，也是为她好啊。想不到她为了文必正那个小畜生，竟然抛下父母，自寻死路。这样的不孝之女，想她做什么？ 唉，要是女儿还活着就好了。 活着我也不认她。 哎呀，这怎么办呀？这怎么办呀？ 哎呀，夫人，头痛是老毛病啦。不要紧，不要紧。 老爷，夫人，新科状元文必正前来求见。 你说什么？ 新科状元文必正前来求见。 哼！我还没有去找他算账，他竟然找上门来。管家，把他与我轰了出去。 哎，老爷，哎，说不定是上门来赔罪的，不是请进来，看看他的来意。 管家，将府中所有下人都叫到这里，我要好好教训这个小畜生。 是。来人！ 有。 两旁侍候。 是。 有请状元公。 贤妻双双三个礼，劝解岳父下怒气。只要能让妻安心，我所愿就业皆不计。文必正叩见岳父岳母。 文必正，小畜生！ 老爷，老爷，你 骂一声小畜生，胡传兄，请啊！能不能也让你为儿偿命？若不是你金府有我定金，我怎会白发人？痛失亲生 岳父，岳父。 你害我家破人亡不知罪，竟然敢光天化日登上我家门，还说什么岳父打死你，拼了这老命也甘心啊！ 岳父， 你， 哎，老爷，你，哎呀，老爷， 不是。你， 哎，哎呀，哎，放手！哎呀，放手！哦，文状元，你不要与他一般见识，上前赔个不是吧？ 啊！岳父，不要生气了。 谁是你的岳父？ 啊，好，好，好，霍大人，未曾说明，就到府上，面见小姐，恕我失礼，请大人见谅。 呸！你卖身进府，勾引良家女子，害得定金命丧火海。我老来失女，这血海深仇，怎能不报？来来来，我与你一同面君，定叫你脱下红袍，丢了状元，此生不能再进考场。 霍天荣，你身为，你勾结贪官，陷害无辜，公报私仇，谋害人命，你要面君，难道我还怕你不成？ 害你性命的是知县，你不要血口喷人。 没有你陷害无辜，哪有知县为虎作伥？走！ 走！ 走！ 文必正，你今天是来秋后算账的吗？ 是他拉我来的呀。 你， 文状元，你今天来到底要做啥？ 要么， 哎， 要么啊，侯老师小姐亲父母，也是我堂上长辈之亲人。在京城金榜题名有订婚，提防了洛阳霍家父母亲。我的妻就是侯老亲生女，今日是双双对对回家门啊！啊啊啊啊啊！ 气死我了！你，既然还带了新老婆来挑衅啊！你，夫人 啊？ 你怎么听得津津有味呀？ 哎呀，哎，老爷，定金已经不在人世了，我们再生一个女儿，倒也不错。 你疯了！哎，夫人呐，定金虽然不在人世，可她是我们的亲生骨肉呀，有谁能代替她？ 她为了这个小畜生，抛下父母，这样的不孝之女，还想她做什么？ 你真是铁石心肠。定金从小乖巧懂事，体贴孝顺，你口口声声爱女如宝，却是这样铁石心肠。定金若是活着，也一定被你活活气死。 老爷，原来你也是思念女儿的呀。 夫人，我老来失女，痛断肝肠，怎么会不难过？怎么会不想她呀？哎呀！ 爹爹！英杰，真的是你？ 是我，是我回来，是我回来看望父亲来了。 哎呀！你为什么要骗我？你为什么要骗我？ 是女儿不孝，请父亲惩治。 儿啊，你怎么就不体谅我的苦心呐？ 老爷，要不是你当初逼着小姐另嫁，小姐也不会出此下策呀。 不用你多嘴。 哦，恭喜老爷，又生了一个女儿。 哦，原来你们是一伙的。哎， 快去见祖父。 哎，你呀。 老爷，既然认了女儿，也不该冷落了姑爷。 见过父亲。 啊，哎，喏，岳父又要告我了。 哎，父亲才不会这样不明事理，定是你礼数不周，惹得父亲生气。来来来，在父亲面前赔个不是。 不用。 父亲，女儿自从离开家后，就投奔文家了。 你，我无脸见人了哦。 文郎要我速速回家，免得双亲担忧。 儿啊， 父亲，你就看在女儿份上，原谅文郎吧。 哎呀， 哎呀，爹爹！ 哎呦！ 哦，老爷，你看，姑爷有才有貌，又是新科状元，对女儿又一往情深，真是打着灯笼也难找啊。 我认与不认有什么关系？你不是早就…… 啊，文必正叩见岳父，谢岳父不告之恩。 罢了。啊，想今日良辰吉日，老爷不如让他们拜堂成亲。 哼，这个家呀，如今是你做主了哦。 女儿霍定金， 女婿文必正， 拜见岳父大人。 也不要忘了谢过媒人。 对对对，能有今日，多亏这。子奉承担。人人啊，赏。啊。